فقال تعالى، އެއިލާހު ވަޙީ ކުރެއްވޭ، ولمن خاف مقام ربه جنتان. ތިމަން އިލާހުގެ މަޤާމަށް ބިރުވެތިވެއްޖެ މީހަކަށް ދެ ސުވަރުގެ ހުއްޓޭ. މާނައަކީ ﷲ އަކީ ކޮން ފަރާތެއްކަން އެނގި، އެ އިލާހު ދެނެގަނެ، އެއީ ކިހާ ހައިބަ ބޮޑު ފަރާތެއްކަން މީހަކަށް އެނގި ދެނެގަނެ، ދެން އެ އިލާހަށް ބިރުވެތިވެއްޖެ އޭނާ ދެ ސުވަރުގެ ހުއްޓޭ. ދެ ސުވަރުގެ ހުއްޓޭ. قال مجاهد، މުޖާހިދު ވިދާޅުވި، في هذه الآية، މި އާޔަތާ ބެހޭ ގޮތުން، الله قائم على كل نفس بما كسبت. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކޮންމެ ނަފްސަކު ކުރާ ޢަމަލު ދެނެވޮޑިގަންނަވޭ. އެ އިލާހު ބައްލަވަމުން އެދަނީ ކޮންމެ ނަފްސަކު ކުރާ ޢަމަލު. فمن أراد أن يعمل شيئا فخاف مقامه. ފަހެ ކަމެއް ކުރަން ބޭނުން މީހެއްކަމުގަ ވާނަމަ، فخاف مقام ربه. އޭނާ އޭނާގެ ވެރި ރައްބަށް ބިރުވެތިވާ، މަޤާމަށް އެ އިލާހުގެ މަތިވެރިކަމަށްޓަކާ ބިރުވެތިވާ. ހެޔޮ ޢަމަލެއް ކުރަންޏާ އެ ހެޔޮ ޢަމަލު ހަދާށޭ ބިރުވެތި، ބިރުވެތި. فله جنتان، އޭނާ ދެ ސުވަރުގެ ހުއްޓޭ. ސުވަރުގެ ހުއްޓޭ. وعنه، އަދިވެސް މުޖާހިދުގެ އަރިހުން ރިވާވެގެންވޭ، قال هو الرجل، އެ އާޔަތުގެ މުރާދަކީ، އޭނާއަކީ، هو الرجل يذنب فيذكر مقام الله فيدعه. މީހަކު، އެއީ މީހާއޭ އޭނާ ފާފައެއް ކޮށްފަ، ދެން ﷲ ގެ މަޤާމް މަތިވެރިކަން ހަނދާންވެ، ބިރުވެތިވާ މީހާއޭ. ބިރުވެތިވެފަ އެ ނުބައި ކަންތައްތައް ދޫކޮށްލާ މީހާގެ ވާހަކަ އެ އާޔަތުގަ އޮތީ. ﷲ އަށް ބިރުވެތިވެ، ނުބައި ކަންތައްތައް ދޫކޮށްލާ މީހާގެ ވާހަކައެއް. وعنه قال، އަދިވެސް އެކަލޭގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ، މާނައަކީ މުޖާހިދުގެ އަރިހުން މި އާޔަތާ ބެހޭގޮތުން، هو الرجل يهم، هو الرجل يهم بالمعصية. އެއީ މީހާއޭ ފާފައެއް ކުރަން ހިތަށް އަރާ، ފާފައެއް ކުރަން ހިތަށް އަރާ، ويذكر الله، ދެން އޭނާ ﷲ ހަނދުމަވީމަ، فتركها، އެ ފާފަ ދޫކޮށްލާނެ. މާނައަކީ ބިރުވެތިކަމުގެ ސަބަބުން ފާފަތަކުން ދުރުހެލިވާ މީހާ ﷲ ވަނީ ސުވަރުގެ ޔަގީންކަން ދެއްވާފަ އޭނާ. ސުވަރުގެ އޭނާ ޔަގީނޭ ލިބޭނެކަން.